މާލެން ފުރައިގެން އެއްގަޑިއިރުގެ ދަތުރަކަށް ފަހުގަ މި އާދެވުނީ އާބާދީ މަދު، އަދި އާބާދީގެ ތެރެއިން ރަށުގަ ދިރިއުޅޭ ރައްޔިތުންގެ އަދަދު ވަރަށް މަދު ވާވަތޮޅު ތިނަދުއަށް. ވަރަށް އަމާން، ވަރަށް ހިތްގައިމު، ވަރަށް ދަތުރަކަށް ފަހުގަ، އަރާމު ދަތުރަކަށް ފަހުގަ މި ރަށަށް ފައިބައިގެން ބަނދަރު ކުރިމަތިން އޮތް މަގުން ހިނގައިގަތުމާ އެކީގަ ހަނދާނަށް އަންނަން ފެށީ 2019 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަސް. އެއީ މި ރަށަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރި ދަތުރު، އަދި މި ދަތުރާ ހަމަޔަށް މި ރަށަށް އައި ހަމައެކަނި ދަތުރު. ގަޑިއެއްހާއިރަށް ކުރި އެ ދަތުރުގަ އެ ލިބުނު ވަގުތުކޮޅުގެ ތެރޭގަ ރަށުގެ ބައެއް މަންޒަރުތައް އޭރުގަ އަޅުގަނޑުގެ ފޯނަށް ރެކޯޑު ކުރިން. ބަނދަރުން ފައިބައިގެން ކުރިމަތިން އޮތް މަގުން ހިނގަމުންދާއިރުގަ މިހާރު އަޅުގަނޑު މަޑުކޮށްލާ މިހިރީ އެ މަގު. ހިނގަމުން ދިޔައިރުގަ 2019ގަ ފެހިކަމެއް ނެތް މަގެއް. އެހެންނަމަވެސް މިއަދު އެނބުރި އާއިރުގަ މީ ވަރަށް ފެހިކަން ގަދަ ރަށަކުން ފެނުނު ހަމަ އަޅުގަނޑު މިހާތަނަށް ދަތުރުކުރި ރަށްތަކަށް ބަލާއިރުގަ އެއް މަގަކުން އެންމެ ބޮޑަށް ފެހިކަން ގަދަކޮށް ފެންނަ މަގުގެ ގޮތުގަ ފާހަގަކުރަން. ދުއްވާ އެއްޗިހި ދުއްވުން މަނާ ރަށެއް. އިންޖީނުލީ ދުއްވާ އެއްޗިހި ބައިސްކަލް ވަރަށް މަދު އަދަދަކަށް ބައިސްކަލް އެބަ ގެންގުޅޭ. އާންމު ގޮތެއްގަ ހަމަ ފައިމަގުގަ މިއުޅެނީ. މި މަގުގެ ވަށާ ފާރުން މަގަށް 2 ފޫޓު ބައިވަރުގެ ޖާގައެއް މިއިންނަނީ ކައުންސިލުން ހާއްސަކޮށްފަ ގަސް އިންދަން. ވަކި ވައްތަރެއް ނެތް، އެކި ބާވަތުގެ ބަގީޗާ އެންމެ ބޮޑެތި ގަސްތައް ނޫން ކަމަށްވާނަމަ ހަމަ އިންދާ ހައްދާ މިއޮތީ ވަރަށް މިކްސްކޮށް. ދެން ވަރަށް ހިތްގައިމު މަންޒަރެއްގެ ގޮތުގަ ރޭގަނޑުވެސް އަދި ދުވާލުވެސް މި ފެންނަނީ. މި މަގުން އަންނައިރުގަ އަޅުމެންނަށް މި ފެންނަނީ ދެފަރާތުން ވެސް އަދި ރަށުގެ އެއްފަޅިން އަނެއް ފަޅިއަށް ހުރަސްވެގެން އަންނައިރުގަ ބީޗާ ހިސާބަށް އާދެވޭއިރުގަ ވެސް ފަތުރުވެރިންނަށް ހާއްސަ ސަރަހައްދެއް. ގެސްޓު ހައުސްތައް. މި މަގުން ފައިބައިގެން ބީޗުގަ އެއްކޮޅުން އަނެއްކޮޅަށް ހިނގަމުންދާއިރު ވެސް ފަތުރުވެރިން ވަރަށް މިނިވަންކަމާއެކީގަ، ވަރަށް ހިތްގައިމު މޫދެއްގަ، ރީތި މޫދެއްގަ، ސާފު ދޮންވެލި ތުނޑީގަ، އަދި ހަމައެއާއެކީގަ ދޮންވެލި ތުނޑިއާ އިންވެގެން ހަމަ އެ ތުނޑިއަށް ނިކުމެވޭ ގޮތަށް ހުރި ރެސްޓޯރެންޓްތަކުގަ ކެއުމާ، ފޮތްކިޔުމާ، މޫދުއެރުމާ، މިހެން ގޮސް އެމީހުންގެ ހިޔާލު، އެމީހުންގެ ހުވަފެނީ ދުނިޔޭގަ އެމީހުންގެ ޗުއްޓީ ހޭދަކުރަމުން ދިޔަ މަންޒަރަކީ ވަރަށް ހިތްގައިމު މަންޒަރެއް. މީގެ އެއަށްވުރެ ބޮޑު އުފާވެރިކަމަކީ މި ރަށުގެ ރައްޔިތެއް އެ ސަރަހައްދުން ނުފެނުން. ހަމައެކަނި ވަޒީފާގެ ބޭނުމަށް، އެމީހުންނަށް ހިދުމަތް ދިނުމުގެ ބޭނުމަށް ފިޔަވާ އެ ސަރަހައްދަށް މި ރަށުގެ ރައްޔިތުން ނުދާ ނުދިޔުން. ކައުންސިލާ ވާހަކަ ދައްކާލިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މީ މަނާކޮށްގެން ނިންމާފައި ނިންމުމަކަށްވުރެ ބޮޑަށް މި ރަށުގެ ރައްޔިތުން ގަބޫލުކުރާ ހަމައެކޭ. އެއީ ފަތުރުވެރިންނަށް ހާއްސަ ސަރަހައްދެއް. އެ ސަރަހައްދުން ފަހަރުގަ އަހަރެމެން ދިވެހިން ބަލަން ބޭނުން ނުވާ، ނޫނީ ބަލަން ނުޖެހޭ ކަހަލަ މަންޒަރުތައް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް އަމިއްލަ ނަފްސަށް ގަބޫލުކޮށް އެ ސަރަހައްދު އެމީހުންނަށް ދޫކޮށްލަނީ. މި ރަށަކީ ފަތުރުވެރިކަމުގަ ކުރިއަރާފައި ރަށެއް. އެ ރަށަކުން ފަތުރުވެރިކަމުގެ ހުރިހާ ހިތްހަމަޖެހުމެއް ހާއްސަ ގޮތެއްގަ މި މާހައުލު، މި އަމާން، މި ހަމަހިމޭން މާހައުލުގެ އުފާވެރިކަން ހަމަ ވަރަށް ބޮޑޭ ދަންނަވަން ޖެހެނީ. ފަތުރުވެރިކަމުގަ ރާއްޖޭގަ ކުރިއަރާފައި ރަށްތަކަށް ބަލާއިރުގަ އެންމެ އަގުބޮޑު ކޮޓަރިތައް ނޫނީ އެންމެ އަގުބޮޑު ގެސްޓް ހައުސް ހުރި ރަށެއްގެ ގޮތުގަ ވެސް ފާހަގަކުރަން ޖެހެނީ މި ރަށް. މި ރަށުގެ އާބާދީއަށް ބަލާއިރު، 2019 ވަނަ އަހަރު މި ރަށަށް އައިއިރުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އޭރުގަ މި ރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދަކީ، މި ރަށުގެ މީހުންގެ އަދަދަކީ 40އަކަށް މީހުން. މިހާރު 50އާ 60އާ ދޭތެރޭގަ އަދަދެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެހެންނަމަވެސް އެއީކީ މި ރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދެއް ނޫން. ހަނިމާދޫ، ނައިފަރު ކިޔާނެ ކަމެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ޒުވާނުން އައިސް މި ރަށުގަ ވަޒީފާގެ މާހައުލުގަ، މި ހަމަހިމޭން މާހައުލުގަ، މި އުފާވެރި މާހައުލުގަ ފަތުރުވެރިންނަށް ހިދުމަތް ދިނުމުގެ އެކި މަސައްކަތްތަކުގަ ޝާމިލުވުމަކީ ވަރަށް ހިތްގައިމު ކަމެއް. އެމީހުން މި ފަސްގަނޑު ދޫކޮށް، މި ރަށް ދޫކޮށް، އެހެން ތާކަށް ދާކަށް ބޭނުމެއް ނުވޭ. އައިގޮތަށް ހަމަ ދާން ބޭނުން ނުވެ ހަރުލާފަ ތިބި އެތައް ޒުވާނުންނެއް ވެސް އެބަތިބި. އަދި މި ރަށުގެ ޒުވާނުން ވެސް ފަތުރުވެރިކަމުގެ ދާއިރާގަ ޝާމިލްވެ ނަފާ ހޯދަމުން އެމީހުންގެ އަމިއްލަ ހިތްހަމަޖެހުމާ އެކީގަ މަސައްކަތް ކުރަމުންދާ ދިޔުން ވެސް ފާހަގަކޮށްލަން. ދެން މި ރަށުގެ ގެސްޓް ހައުސްތަކަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ވަރަށް ތަފާތު ގެސްޓް ހައުސްތައް. މި އާންމުކޮށް ރަށްރަށުން މި ފެންނަނީ އެއްކަހަލަ ގޮތަކަށް ހުންނަ ތަންތަން. ނަމަވެސް މި ރަށުގަ ވަރަށް ތަފާތު ތަންތަން ފެނިގެންދޭ. ނަމަވެސް އެ ތަފާތުތަކުގެ ވާހަކައެއް އަޅުމެން މި ދަތުރުގަ ހިއްސާއެއް ނުކުރާނަން. ޖުމްލަކޮށް އަޅުގަނޑު މި ދަތުރުގަ ތަޖުރިބާ ކުރި ކަންތައްތަކަށް ބަލާއިރުގަ އެހެން ރަށްރަށުން ތަޖުރިބާ ނުކުރެވޭ ވަރަށް ގިނަ ކަންކަން ތަޖުރިބާ ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. މިޔަރު ހަމަ ރާޅު ފެންފަށުގަ އެ ގޮނޑިއެއް ބާންދާލައިގެން އެތަނުގަ އަޅުގަނޑުގެ ވަށައިގެން ހަމަ މިޔަރުތައް އައިސް އެ އުޅުނު އުޅުން އެ މަންޒަރަކީ އެ ތަޖުރިބާ ކޮށްލެވުނު ވަރަށް ހިތްގައިމު އުފާވެރި މަންޒަރެއް. މީގެ ކުރިން ތަޖުރިބާ ނުކުރެވޭ އަދި އެހެން ރަށްރަށުން ވެސް އެ ފުރުސަތު ނުލިބޭ މަންޒަރެއްގެ ގޮތުގަ ހަމަ ފާހަގަ ކުރަން ޖެހުނު. ހަމަ އެއާއެކީގަ މިރަށް ވަށާ ދުއްވާލަން ލިބުނު ކާރު ދަތުރު، ކާރު މޫދުގަ މި ދުއްވާ ކާރު މާފުށީގަ ވެސް އޮވޭ. އެހެންނަމަވެސް ތަފާތަކީ މި މާހައުލާ މި ރަށުގެ ވަށައިގެން އޮތް ހިތްގައިމުކަމާ ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް މި އާދެވުނު މޫސުން ރީތި ދުވަހެއް ކަމަށް ވުމާ އެކީގަ އެ ހިތްގައިމުކަމާއެކީގަ އެ ތަޖުރިބާއަކީ ވެސް މީގެ ކުރިން ނުކުރެވުނު އަދި ވަރަށް ހިތްގައިމު އެއްފަހަރު އެ ތަޖުރިބާ ކޮށްފިކަމަށްވާނަމަ އަޅުގަނޑު ހިތުން ހަމަ ދެވަނަ ފަހަރަށް ވެސް އެ ތަޖުރިބާ ކުރަން ބޭނުންވާނެ ކަހަލަ އުފާވެރި ތަޖުރިބާއެއްގެ ގޮތުގަ ފާހަގަކުރަން. ހަމައެކަނި މިޔަރެއް ނޫން، ޝާކް ޕޮއިންޓްތައް އަދި ރީތި މޫދު އަދި ހަމައެއާއެކީގަ މަސްދަތުރު ދިއުމާ މިކަހަލަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބޭ ރަށެއްގެ ގޮތުގަ މި ރަށް ފާހަގަކުރަން ޖެހެނީ. މި ދަތުރަށް ބަލާއިރުގަ އަޅުގަނޑު ހިތުން މިވަރަށް މި ފާހަގަކޮށްލީ. އުއްމީދު ކުރަނީ އެހެން ދަތުރެއްގަ އަދި މިއަށްވުރެ ތަފްސީލުކޮށް މި އެހެން ކަންކަން ފާހަގަކުރެވޭ މިންވަރަކުން ހިއްސާ ކުރެވޭނެ ކަމަށް. މިހިސާބުން މި ކުރި ދެދުވަހަށް ބަލާއިރުގަ، މި ރަށުގަ މި ހޭދަކުރި ދެދުވަހަށް ބަލާއިރުގަ ފާހަގަކުރަން ޖެހެނީ ވަރަށް ކޫލް، ވަރަށް ޗިލް، ވަރަށް ހަމަހިމޭން ހިތްގައިމު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން. ދެން މި ދަތުރުގަ މި ހުރިހާ ކަންކަމެއް ހަމަޖައްސާ ދިނީތީވެ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޕްލޫމީރިއާ ގެސްޓް ހައުސް އަދި ދަތުރުފަތުރާ ކެއުން ބުއިމާ ހުރިހާ ކަމެއް ހަމަޖައްސާ ދިނީތީވެ، ސްޕޮންސަރ ކޮށްދިނީތީ އެ ފަރާތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ކައުންސިލުން ދެއްވި އެހީތެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އެހެންމަ އުއްމީދު ކުރަން އަނެއްކާވެސް އެހެން ރަށަކުން އަދި މިރަށުގެ ބައެއް ވާހަކަތައް ވެސް ގެނެސްދޭނަން، އަދި އެހެން ރަށުގެ މައުލޫމާތުތައް ވެސް ގެނެސްދޭނަން. މި ރަށާ ދޭތެރޭގަ ޝައުގުވެރިކަން އުފެދިގެން ދިޔަ ކަމަށް ޔަގީން ކުރަން.